గైస్ ఇది వామ్మో మామూలు జంప్ కాదు ఇది అసలు. హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు అయితే మనమైతే మళ్ళీ ఇండియన్ బైక్ సిమ్యులేటర్ అయితే ఆడిపోతున్నాం, అంటే ఇండియన్ బైక్ డ్రైవింగ్ 3D. సో ఇందులో అయితే మళ్ళీ అప్డేట్ అయితే ఇచ్చారు. సో 2 days అయితే అయింది అప్డేట్ పెట్టి. సో నేనైతే వీడియో అయితే ఇప్పుడు పెడుతున్నా. సో ఓకే, మనమైతే ఇంకా వెళ్ళిపోదాం. సో మాన్స్టర్ ట్రక్ అప్డేట్ వచ్చింది అండ్ ఆల్సో హార్స్ అప్డేట్ అనమాట. సో చాలా రోజుల నుంచి వెయిట్ చేస్తున్నాం కదా. సో ఫైనలీ ఆ అప్డేట్ అయితే వచ్చేసింది. ఓకే, ఇంకా వీడియోని ఏమాత్రం ఆలస్యంగా స్టార్ట్ చేసేద్దాం. లెట్స్ గో. మనమైతే వచ్చేసాం. సో ఇప్పుడు మనమైతే వెళ్దాం. సో హార్స్ అప్డేట్ అండ్ మాన్స్టర్ ట్రక్ అప్డేట్ అయితే వచ్చింది. సో చెప్పా కదా. సో ఇప్పుడు మనమైతే చూద్దాం వాటిని వచ్చేసి. దానికంటే ముందు సో లాస్ట్ ఎపిసోడ్ చేశాను కదా అప్డేట్ వచ్చిందని. సో అప్పుడైతే 2 బైక్స్ అయితే వచ్చినాయి. సో డుకాటి డిఎవెల్ అండ్ ఆల్సో బెనాలీ టీఎన్టీ. సో పలకడం అయితే రావట్లా, ఒకవేళ తప్పు పలుకుంటే సారీ. సో అవైతే వచ్చినాయి అనమాట. సో అవైతే నేను చూపించడం అయితే మర్చిపోయా. సో ఇప్పుడైతే నేనైతే చూపిస్తా. సో దాని కోడ్ వచ్చేసి 777 అనమాట. సో 777 పక్కన చూడొచ్చు. సో డుకాటి డిఎవెల్. సో ఇదే అనమాట బైక్. సో చూపించడం అయితే మర్చిపోయా. సో అందుకే ఇప్పుడైతే చూపిస్తున్నా. సో చూడొచ్చు, మామూలుగా లేదు ఇది మాత్రం. దీని సౌండ్ అయితే వినండి ఒకసారి. వినొచ్చు, మామూలుగా లేదు కదా. అండ్ ఆల్సో బైక్ కూడా బాగానే ఉంది రెడ్ కలర్లో. సో చూడొచ్చు. ఓ సో మనమైతే షర్ట్ అయితే మారుద్దామా. సో వైట్ కలర్ షర్ట్ అయితే వేసుకుందాం. సో రెడ్ కలర్ వద్దు. నో ఆపు వారిని ఇదేం బ్రేకింగ్ అయ్యి అక్కడ ఆపితే రౌండ్ తిరిగి ఆగింది. ఓకే, మనమైతే షర్ట్ అయితే మారుద్దాం. ఓకే, ఇంకా మనమైతే వచ్చేద్దాం. సో ఈ బైక్ అయితే చూపించలేదు. అండ్ ఆల్సో ఇంకో బైక్ కూడా ఉంది. సో బెనాలీ టీఎన్టీయా అంతే అనుకుంటా. సో చూద్దాం. ఇది వచ్చేసి 666 అనమాట. సో చూడొచ్చు, ఇప్పుడైతే స్పాన్ అవుతుంది. ఓకే అయిపోయింది. సో సైడ్ చూడొచ్చు. సో బెనాలీ టీఎన్టీయా అంతే అనుకుంటా. టీఎన్టీ అన్నాడు. సో నేను ఫస్ట్ టీఎన్టీ అనుకున్నా మైన్క్రాఫ్ట్లో లాగా, బట్ ఇది బైక్ అని తెలిసింది ఇప్పుడే. ఓకే, సో ఇది కూడా చూడొచ్చు, మామూలుగా లేదు. సౌండ్ వినండి. ఓ ఏంటి గైస్ ఇది, వామ్మో మామూలు జంప్ కాదు ఇది అసలు. ఓకే, సో ఇప్పుడైతే దీని సౌండ్ అయితే వినండి. మళ్ళీ మనమైతే ఇంటికైతే వెళ్దాం. వారిని ఏంటి గైస్ ఇటు గుద్దేశాడు. మనమైతే వెళ్తున్నాము, ఆడొచ్చి స్పీడ్గా వచ్చేసాడు. వారిని హెల్త్ చూడండి గైస్ పోతుంది కింద రెడ్ కలర్. సో ఆ బార్ రెడ్ కలర్ బార్. ఏది బైక్. ఓకే ఎటైతే ఉంది, పరిగెత్తరా. ఓకే తీసేసుకుందాం. ఓకే ఎక్కేసాం. సో ఇప్పుడైతే చూద్దాం. ఇంకా మనకి వెళ్ళిపోయి, నాకు తెలిసి ఏ బైక్ అయినా సరే ఒకే సౌండ్ అనుకుంటా. ఇప్పుడైతే వినండి, చూసారు కదా. సో నాకు తెలిసి సేమ్ సౌండ్. వారిని ఈ బైక్ నచ్చి గుద్దేశాం. నో ప్రాబ్లం, మనమైతే దిగేద్దాం. ఓకే, ఇప్పుడైతే లాస్ట్ అప్డేట్లో వచ్చినవి అయితే చూపించలేదు. సో ఇప్పుడైతే చూపించేసాను కదా. సో ఇప్పుడు వచ్చేసి మనం వచ్చేసి హార్ట్స్ అయితే చూద్దాం అనమాట. సో అప్డేట్ అయితే వచ్చింది కదా. సో ఇప్పుడైతే చూద్దాం. అవును, దాని హార్ట్స్ కోడ్ వచ్చేసి సో 200 అనమాట. అంతేనా, చూద్దాం ఆగండి. ఎస్ వచ్చేసింది. వామ్మో ఏంటి గైస్ ఎగురుతుంది. వచ్చేసింది హార్స్. ఏంటి ఫోన్ లేకపోయినా ఫోన్ పట్టుకున్నాడు. ఇప్పుడు ముయ్యి. ఓకే ఇప్పుడైతే బాగానే ఉంది. హార్స్ చూడొచ్చు గైస్, మామూలుగా లేదు. ఓ కొట్టుకురా రే, కొట్టుకో వదిలే. ఓకే వచ్చింది. ఇప్పుడైతే ఎక్కేద్దాం. ఏంటి గైస్ అలా ఎక్కుతున్నాడు. ఓకే ఇప్పుడైతే చూద్దాం. ఓ మామూలుగా లేదు గైస్, హార్స్ మాత్రం కంట్రోలింగ్. ఎగురుద్దా. ఓ మామూలుగా ఎగరట్లేదు గైస్. వారిని ఎగురు, మామూలుగా ఎగరట్లేదు గైస్. ఎత్తు చూడండి ఎంత ఎగురుతుందో. అండ్ ఇదేంటి ఈ ఆప్షన్, ఆగండి ట్రై చేద్దాం. ఓ ఇది మాత్రం అసలు ఎక్స్పెక్ట్ చేయలేదు గైస్, మామూలుగా లేదు అసలు. ఇది మాత్రం అసలు అల్టిమేట్ అనమాట. అసలు ఇది మామూలుగా లేదు, చూడండి ఎగురుతుంది అసలు. అచ్చం మామూలుగా చేయలేదు గైస్ అసలు ఈ అప్డేట్ మాత్రం. అండ్ ఇది వచ్చేసి జంప్, అండ్ ఇది వచ్చేసి ఇది అనమాట. సో చూడొచ్చు ఆ బైక్ చూడండి గైస్ పడిపోయినా ఆడ. ఓకే, సో మామూలుగా లేదనమాట ఇది వచ్చేసి. ఓకే, సో ఇప్పుడు మనం వచ్చేసి సో మాన్స్టర్ ట్రక్స్ కూడా వచ్చినాయని చెప్పారు కదా. సో మనమైతే అది కూడా చూద్దాం. అండ్ ఆల్సో స్టిక్కీ బాంబా అనుకుంటా. సో అదైతే వచ్చింది. ఓకే ఇంకా మనమైతే దిగేద్దాం. మామూలుగా లేదు గైస్ హార్స్ మాత్రం. సో చూడండి మామూలు స్పీడ్ పరిగెత్తట్లా, మళ్ళీ హైట్ కూడా బాగానే ఎగురుతుంది. అండ్ ఇది మాత్రం అసలు ఎక్స్పెక్ట్ చేయలేదు గైస్ అసలు. సో ఇప్పుడైతే ట్రై చేస్తున్నాను నేను. ఏంటి దిగట్లా. ఓకే ఫోన్ ఓపెన్ చేస్తున్నాను నేను. ఓకే దిగేసాయి అంతే. ఓకే దిగేసాడు. ఓకే ఇప్పుడైతే మనమైతే మాన్స్టర్ ట్రక్స్ అయితే చూద్దాం. ఓకే ముందు మనమైతే తార్ అయితే స్పాన్ చేద్దాం. 9090. ఓకే సో స్పాన్ చేసాం కదా. సో మీకైతే చూపిస్తా. సో తార్ అయితే వచ్చింది కదా.
సో చూడొచ్చు. సో ఇప్పుడు వచ్చేసి మనం దాని మాన్స్టర్ ట్రక్ అయితే స్పాన్ చేద్దాం. 9090 కదా, సో దాని కోడ్ తారుది. సో దాని ముందు 0 యాడ్ చేయాలి అంతే. సో 09090. సో తార్ కోడ్ వచ్చేసి 9090 అండ్ ముందు అయితే 0 యాడ్ చేయాలి. సో అప్పుడైతే మనకైతే ఏ వెహికల్ అయినా సరే వచ్చేస్తుంది మాన్స్టర్ ట్రక్. బట్ కొన్నిటికైతే రాదు. సో చూడొచ్చు, నేనైతే ఇప్పుడైతే స్పాన్ చేసా అండ్ ఎక్కేసా. మామూలుగా లేదు. సో ఏం లేదు గైస్. సో అక్కడ తార్ ఉంది కదా, సో బ్రేక్. సో అక్కడ తార్ ఉంది కదా, సో దాని కింద వీల్స్ తీసేసి సో మాన్స్టర్ ట్రక్ వీల్స్ పెట్టారు అంతే. సో చూడొచ్చు అంతే అనమాట, ఇంకేం చేయలే వీళ్ళు. బట్ ఈ అప్డేట్ మాత్రం మామూలుగా లేదు. సౌండ్ వినండి. బట్ టర్నింగ్ కూడా ఎంత షార్ప్గా తిరుగుతుంది గైస్, బైక్స్లా కాకుండా. మామూలుగా లేదు, చాలా పెద్దగానే ఉంది. హైట్ కూడా ఎక్కువ ఉంది ఇది తారు కాబట్టి. బ్రేక్ చూడొచ్చు. సో ఇది వచ్చేసి మామూలుగా లేదు. సో ఏ వెహికల్ కావాలన్నా సరే ఆ వెహికల్ చీట్ కోడ్ ఉంటుంది కదా, సో దానికి ముందు 0 యాడ్ చేయాలి. అంటే ఇప్పుడు తార్ చీట్ కోడ్ వచ్చేసి 9090 కదా, సో దానికి ముందు 0 యాడ్ చేయాలి అంతే. సో ఆ వెహికల్ మాన్స్టర్ ట్రక్ వచ్చేసింది. సో 09090 అంతే వచ్చేస్తుంది. ఇప్పుడు వచ్చేసి మనమైతే ఏం వెహికల్ చూద్దాం. అండ్ ఆల్సో టార్జన్ కూడా వచ్చింది గాయ్స్ ఈ అప్డేట్లో. సో టార్జన్, సో ఇది కూడా కారే. సో స్పాన్ చేస్తున్నా. సో దీని చీట్ కోడ్ వచ్చేసి 300 సారీ. సో ఓకే, టార్జన్ కార్ వచ్చేసింది. సో చూడొచ్చు, మామూలుగా లేదు, పర్పుల్ కలర్లో. సో చూడొచ్చు. ఇప్పుడు ఈ సౌండ్ అయితే వినండి. సో మామూలుగా లేదు కదా వారిని. ఓకే, సో ఇప్పుడు ఈ అప్డేట్ అయితే ఇచ్చారనమాట. అంటే ఈ వెహికల్ అయితే యాడ్ చేశారు ఈ అప్డేట్లో. ఓకే, ఆపేసి అంతే. ఓకే దిగేసాయి. ఓకే దిగేస్తున్నాడు. ఏంటిది, స్టీరింగ్ అటుకది ఉండాల్సింది, ఇటే లేండి. నేనే రాంగ్గా అంటున్నా. సో ఇటే, సో ఇండియాలో ఇటే కదండి ఇది. ఓకే, అండ్ ఇప్పుడు వచ్చేసి మనం అయితే ఫార్చునర్ చూద్దామా. ఆగండి. సో టార్జన్ అయితే చూద్దాం ఫస్ట్. మాన్స్టర్ ట్రక్ టార్జన్ 300 కదా, సో 0300 అంతే. దానికి ముందు 0 యాడ్ చేయాలి. ఓకే వచ్చేసింది గైస్. ఇదైతే హైట్ తక్కువ ఉంది దీనికంటే. చూడొచ్చు హైట్, ఎందుకంటే వెహికల్ అయితే చిన్నగా ఉంది. అది చూడండి ఎంత పెద్దగా ఉందో. ఓకే, మనమైతే ఇదైతే ఎక్కేద్దాం. ఇప్పుడు మామూలుగా లేదు. సో చెప్పేది కదా, సో కింద వీల్స్ తీసేసి సో మాన్స్టర్ ట్రక్ వీల్స్ అయితే పెట్టారు అంతే. చూడొచ్చు మామూలుగా లేదు. సౌండ్ కూడా అంతే సేమ్. నాకు ఉద్దేశం సౌండ్ కూడా అంతే కదా, సేమ్ యాజ్ ఇట్ ఈస్, నో ప్రాబ్లం. ఓకే, ఓ నో. ఓకే ఆపేసి. సో సేమ్ ఉంటుంది. సో అన్ని వెహికల్స్ అయితే ఎక్కర్లేదు. గాల్లో నుంచున్నాడు ఏంటి వేసేది, ఇక్కడ ఏముంది గాల్లో నుంచున్నాడు. ఓకే, అండ్ మనం అయితే ఇప్పుడైతే ఫార్చునర్ అయితే చూద్దాం. సో ఫార్చునర్ వచ్చేసి 1000 చూడొచ్చు. ఎస్, ఫార్చునర్ అయితే వచ్చేసింది. సో ఇప్పుడు మనం వచ్చేసి దీన్ని మాన్స్టర్ ట్రక్ అయితే చూద్దాం. సో 0 అయితే యాడ్ చేయడమే ముందు. ఓ వచ్చేసింది గైస్, ఇది మాత్రం మామూలుగా లేదు, బ్లాక్ కలర్లో. ఓకే ఎక్కి అంతే. ఓకే ఎక్కేసాడు. ఇది కూడా హైట్ మామూలుగా లేదు. సో ఫార్చునర్ అయితే హైట్ ఉంటుంది కదా. ఓ హార్స్ని వద్దొచ్చు అసలు. ఓకే, ఈ రెండిట్లో ఏది గైస్ హైట్ ఎక్కువ వాళ్ళు. ఖచ్చితంగా ఫార్చునరే గైస్. చూడొచ్చు కాస్త ఎత్తుంది ఫార్చునరే ఎక్కువ ఉద్దేశం. ఓకే నో ప్రాబ్లం. సో ఇంకా మనం అయితే దిగద్దాం. సో ఇది అండ్ ఇంకా వెహికల్స్ ఉన్నాయి, ట్రై చేద్దాం. ల్యాంబోర్గిని ట్రై చేద్దాం. అదండి ల్యాంబోర్గిని కోడ్ వచ్చేసి 3333 అంటే 3333. ఓకే ఇప్పుడైతే చూద్దాం. ఓకే వచ్చేసింది. సో ఇప్పుడు మనం 0 అయితే యాడ్ చేద్దాం దాని ముందు, అంతే సింపుల్. ఓకే యాడ్ చేస్తాం. ఓ వచ్చేసింది, ఎక్కేద్దాం. ఓకే వచ్చేసింది. సో ఇది కూడా మామూలుగా లేదు అసలు, అన్నీ అసలు చెప్పక్కర్లే. సో మామూలుగా లేవన్నీ. సో అదిరిపోయినాయి ఒక్కొక్కటి. అప్డేట్ మాత్రం మామూలుగా లేదు అసలు. సో నెక్స్ట్ అప్డేట్లో మల్టీప్లేయర్ కూడా యాడ్ చేస్తే బాగుంటుంది, తెలీదు. సో ఏం చేస్తారు చూద్దాం. ఓకే దిగేద్దాం ఇది కూడా. సో అన్నీ సేమే. అండ్ నెక్స్ట్ వచ్చేసి అండ్ ఆల్సో అపాచీ బైక్ కూడా వచ్చింది గైస్. సో అది కూడా మీకు చూపిస్తా. సో దీని కోడ్ వచ్చేసి 200. ఓకే ఓ సారీ అపాచీ 200 కాదు, సో హార్స్ అనమాట 200. సో అపాచీ వచ్చేసి 4050. ఓకే ఇప్పుడైతే వచ్చింది అది. ఎస్ వచ్చింది. ఓకే ఎక్కేద్దాం. ఎక్కేసాయి అంతే. దీని సౌండ్ కూడా వినండి, సేమే లే అన్నిటికీ. ఏంటిది ఫ్రంట్ వీల్ కాకుండా, సో అన్నిటికీ సేమే సౌండ్, మామూలుగా లేదు. బ్రేక్ అమ్మ వదలేదు. ఓకే ఇంకా మనమైతే వెళ్ళిపోదాం ఇంటికి. అని తెలిసిందే వారిని. అండ్ పైన సింబల్ ఉంది కదా, సో అది క్లిక్ చేస్తే కానీ స్లో మోషన్. వారిని ఇంట్లో వాళ్ళకి వెళ్ళి పెట్టేసి డైరెక్ట్. సో ఇదైతే స్లో మోషన్. సో చూడొచ్చు. ఎస్ స్లో మోషన్. ఎస్ ఓకే ఇంకా మనం అయితే దిగేద్దాం. ఇక్కడ వామ్మో ఎన్ని వెహికల్స్ ఫాన్ చేసాం చేసి మనం చూడొచ్చు. సో మరి ఇన్ని ఇచ్చారు అప్డేట్లో వీళ్ళు అనుకుంటా. నాకు తెలిసి ఇంకేం లేవు. అండ్ చెప్పా కదా, సో మనకైతే ఇదైతే వచ్చింది. సో స్టిక్కీ బాంబ్ చూడొచ్చు ఇక్కడ.
సో స్టిక్కీ బాంబ్ అయితే వచ్చింది. సో మామూలుగా లేదు ఇది మాత్రం. ట్రై చేద్దాం ఆగండి. మనమైతే ఇక్కడ ఉన్న అన్ని వెహికల్స్కి అయితే వేసేద్దాం. సో మామూలుగా ఉండదు. ఓకే దగ్గరికి వెళ్ళిపో. వెయిట్ దగ్గరికి వెళ్ళిపో. దూరం నుంచి అవుద్దా నువ్వు అవ్వట్లా. సో దగ్గరికి వెళ్ళిపో వేసి. ఓకే సో ఇప్పుడు మనం వచ్చేసి దీని చేద్దాం మాన్స్టర్ ట్రక్కి. సో టార్జన్ కదా ఇది. ఎస్ అండ్ టార్జన్ కార్ కూడా వేసేద్దాం. సో మామూలుగా ఉండదు వేసి బ్లాస్టింగ్. సో చూడండి ఓకే పడింది కదా. ఓకే ఇప్పుడు దీనికి పరిగెత్తరా తొందరగా. నీకు పట్టుకుంటే ఫాస్ట్ అయితే పరిగెత్తట్లా. నువ్వు తొందరగా పరిగెత్తు అంతే వేసాయి. పడింది. ఓకే పడింది. ఇంకొట్టేద్దాం. ఓకే హార్స్కి ట్రై చేద్దామా, టెస్ట్ చేద్దాం ఆగండి. ఓకే బైక్కి పల్లా వేసాయి. దీనికి కూడా వేసాయి అంతే. దీనికి వేసాయి అంతే. దీనికి కూడా వేసాయి అంతే. పడింది. ఓకే మళ్ళీ వేద్దాం. హార్స్కి ట్రై చేద్దామా గైస్. ఓకే ట్రై చేద్దాం. ఏం కాదు. ఓకే సారీ ట్రై చేసేస్తున్నా. ఏమైద్దాం చూద్దాం. సో పేలిద్దా లేకపోతే సర్వైవ్ అయిద్దా చూద్దాం. అండ్ ఫైనలీ మన బైక్ కూడా వేసేద్దాం గైస్ సర్వేగా. ఓకే ఇక్కడ నుంచి అయితే వేయిద్దా నాకు తెలిసి వెళ్ళదు. ఓకే ఇప్పుడు వెళ్ళిద్ది, ఖచ్చితంగా వెళ్ళిద్ది. ఓకే అతుక్కున్నది. ఓకే లోపలైతే అతుక్కుంది వీళ్ళ లోపల. ఓకే అన్నిటికీ వేస్తా కదా. ఎస్ అంతే వేస్తాను. దీనికి వేసే ఉంటుందా. ఓకే వేస్తాను దానికి కూడా. ఇప్పుడైతే మనమైతే బ్లాస్ట్ చేద్దాం. సో బ్లాస్ట్ చేయడానికి ముందు సో మనమైతే దూరంగా అయితే వెళ్ళిపోదాం. సో పేలిద్ది. సో మనకైతే ఇన్ఫినిటీ హెల్త్ తీసుకుందాం ఆగండి, లేదంటే మళ్ళీ పోతాం. ఓకే ఇన్ఫినిటీ హెల్త్ వచ్చేసి 9129 అంతే. ఓకే ఇన్ఫినిటీ హెల్త్ అయితే వచ్చేసింది. కాల్ కట్ చేసారా అంతే. ఓకే ఇప్పుడు మనమైతే ఇక్కడ నుంచి చూద్దాం. బ్లాస్ట్ మామూలుగా ఉండదు. ఇప్పుడైతే చూద్దాం. ఓకే ఈ హార్స్కి వెళ్ళా నో ప్రాబ్లం. ఓకే ఇప్పుడైతే చూద్దాం గైస్. సో ఫోన్ ఓపెన్ చేయాలి. సో బ్లాస్ట్ జరగాలంటే సో ట్రైన్ కంట్రోల్స్ అయితే ఉంటాయి కదా. సో ఆ ఏరియాకి వెళ్తే కనుక సో ఇక్కడికి కింద ఉంది కదా స్టిక్కీ బాంబ్ అని. సో యాక్టివేట్ ఉంది కదా. సో అది నొక్కితే కనుక యాక్టివేట్ అయ్యిద్ది. సో మీరైతే వేసారు కదా, అంటే ఇప్పుడు నేనైతే వేసాను కదా అక్కడ. సో యాక్టివేట్ క్లిక్ చేస్తే యాక్టివేట్ అయ్యింది. సో చూద్దామా 3 2 1 గో అంతే. మామూలుగా పేర్లేదు గైస్. బాబా అసలు మామూలుగా పేర్లేదు గైస్ ఒక్కొక్కటి. హార్స్ కూడా పోయింది గైస్. ఓకే నేను టెస్ట్ చేయడానికి అయితే చేశాను. సో కావాలని చేయలేదు. ఓకే ఇప్పుడైతే చూడొచ్చు. సో మొత్తం వెళ్ళిపోయినాయి. బ్లాస్టింగ్ ఎఫెక్ట్ మాత్రం అసలు మామూలుగా లేదు గైస్. అసలు అల్టిమేట్ ఇది మాత్రం. బాబా పొగలు మొత్తం ఏంట్రా దగ్గర బాబు. ఓకే ఇదంతా చూడొచ్చు. టైర్స్ కానీ పొగలు కానీ మామూలుగా అడ్జేలా. మన బైక్ కూడా పోయింది. సో మామూలుగా లేదు అనమాట ఇది మాత్రం అసలు. దీనికి వెళ్ళదా నేను ట్రై చేద్దాం ఆగండి. అపాచి కదా. ఎస్ అపాచి. నా ఫోన్ ఓపెన్ చేస్తానండి. ఇది ఎస్ వేసాయి. ఇప్పుడైతే మనం దగ్గర నుంచి చూద్దాం. ఫస్ట్ రోజులు. ఓకే ఇప్పుడైతే మనం దగ్గర నుంచి చూద్దాం. ఆన్ యాక్టివేట్. ఓకే పేలిపోయింది చూసారు కదా. మామూలుగా లేదు కదా ఎఫెక్ట్ మాత్రం అసలు. సో ఇదన్నమాట అర్థమైంది అనుకుంటున్నా. సో మాన్స్టర్ ట్రక్ కనుక కావాలనుకుంటే సో ఆ కార్ చీట్ కోడ్ రాయాలి. దానికి ముందు 0 అయితే యాడ్ చేయాలి అంతే సింపుల్. అండ్ హార్స్ చీట్ కోడ్ వచ్చేసి 200 అండ్ టార్జన్ చీట్ కోడ్ వచ్చేసి 300. సో అపాచీ చీట్ కోడ్ వచ్చేసి సో 4050 అంటే 4050. సో చూసారు కదా. సో ఇదన్నమాట వీడియో వచ్చేసి. సో ఎలా అనిపించిందో కింద కామెంట్ చేయండి. సో మళ్ళీ అప్డేట్ వచ్చాకైతే వీడియో అయితే చేద్దాం. ఓకే సో వీడియో అయితే ఇంతే. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. మనమైతే ఇంకో మంచితో కలుద్దాం. అంటిల్ దెన్ బాయ్ బాయ్.